아침은 서서히 그러나 어김없이 찾아왔다. 창문 사이로 희끄무레한 빛이 번져들었고 차가운 바람이 스며들며 커튼을 흔들었다. 방 안은 여전히 똑같았다. 어제와 다르지 않은 가구, 수없이 스쳐온 벽의 얼룩, 늘 같은 자리에 놓인 책과 종이들. 그러나 그 익숙함이 오히려 그를 지치게 했다. 그는 천천히 몸을 일으켰다. 손가락 사이로 스며드는 피곤, 어제의 흔적이 여전히 묻은 것 같은 몸. 그는 깊게 숨을 들이쉬었다. 그 숨결 속에서는 어제와 다르지 않은 맛이 느껴졌다. 식탁 위에는 오늘도 빵과 차가 있었다. 아내는 무표정한 손길로 잼을 바르고 아이들은 졸린 눈으로 빵을 베어 물었다. 말은 없었다. 사소한 안부조차 오가지가 않았다. 그는 빵을 천천히 씹어 삼켰다. 입안에서 빵은 부서지고 흩어졌지만 그 과정마저 무의미하게 느껴졌다. 먹는다는 행위조차 단조로움의 일부일 뿐이었다. 그는 마음속으로 물었다. 산다는 건 결국 이런 반복일까? 오늘도 어제와 같고 내일도 오늘과 같다면 그 차이는 어디에 있는 걸까? 거리로 나서자 소란이 귀를 채웠다. 어린아이들은 웃으며 달리는 놀이를 하고 장사꾼들은 흥정을 하며 목청을 높였다. 어디에선가 말이 우는 소리가 들렸고 병사들의 군합발 소리가 돌길에 메아리 쳤다. 그 모두가 살아가는 듯 보였다. 누구나 무엇을 향해 움직이고 있었다. 그러나 그는 그 활기 속에서 이상하게도 더욱 고독해졌다. 그는 생각했다. 저 아이들은 지금 이 순간이 즐겁겠지. 장사꾼은 돈을 벌고 병사들은 명령을 따른다. 그럼 나는 왜 이 속에서 이렇게 홀로 서 있는 걸까? 사람들 틈에 있었지만 그는 그들과 함께이지 않았다. 마치 유리병 너머에서 세상을 구경하는 사람처럼 그들의 열기와 웃음은 닿지 않았고 그의 고독은 오히려 더 선명해졌다. 도서관에 들어서자 공기가 달라졌다. 묵직한 책 냄새가 그를 감쌌다. 커튼 사이로 스며드는 햇빛이 책장에 부서지고 그 빛 속에서 먼지가 흩날리며 마치 시간이 눈앞의 모습을 드러내는 것 같았다. 그는 책을 집어들었다. 철학자의 무거운 글, 시인의 단상, 의사의 기록. 한 줄 한 줄은 분명 의미가 있었으나 그에게는 공허한 메아리처럼 흘러갔다. 그는 책장을 덮으며 중얼거렸다. 산다는 것은 도대체 무엇일까?
그의 머릿속을 스치는 단어들, 기쁨, 고통, 의무, 무의미. 그러나 어느 것도 정확한 대답이 되지는 못했다. 그는 잠시 창밖을 바라보았다. 햇살에 드러난 먼지 입자들. 그것들은 목적이 없이 흩날리고 있었고 잠시 빛에 머물다가 사라졌다. 그는 문득 자신의 삶도 저 먼지와 다르지 않은 건 아닐까 생각했다. 해가 기울 무렵 그는 천천히 집으로 돌아왔다. 거리는 낮에 소란을 잃고 묘한 정적이 스며 있었다. 길게 들이운 그림자 속에서 사람들의 걸음은 무겁게 이어졌다. 그는 골목 모퉁이에 잠시 멈추어 섰다. 저마다 가정이 있고 저마다 삶이 있을 텐데 그 삶 속에서 과연 의미가 있는 걸까? 사람들이 매일 되풀이하는 웃음과 대화, 다툼, 그리고 화해. 그 모든 것이 끝내 무엇을 남길 수 있을까? 그는 끝내 걸음을 옮겼다. 집의 문을 열자 익숙한 방이 그를 맞이했다. 식탁과 의자, 그리고 가족. 무엇보다 강한 침묵. 모두가 그대로 있었지만 그의 마음에는 알 수 없는 허무가 더욱 깊게 드리워졌다. 밤이 되자 그는 불을 끄고 침대에 누웠다. 눈을 감았지만 잠은 쉽게 오지가 않았다. 온종일 되풀이된 질문, 그 질문이 다시 머릿속에 떠올랐다. 살아간다는 것은 결국 무엇일까? 그는 대답을 찾지 못했다. 햇살이 강가를 환히 비추고 있었다. 여름의 한낮, 풀벌레 소리가 풀숲을 흔들며 퍼져나갔다. 그는 친구들과 함께 강둑을 달리고 있었다. 젊은 몸은 가벼웠고 숨소리마저 살아있다는 기쁨으로 가득했다. 물결은 번쩍이며 그들을 비추었고 웃음은 끝없이 터져나와 공기를 가득 메웠다. 그 순간만큼은 모든 근심이 사라지는 것 같았다. 삶의 무게, 가난의 고단함, 내일에 대한 불안, 그 모든 것이 한순간에 물 위로 흩어져 사라지는 것 같았다. 그는 자신이 마치 세상의 주인이 된 것 같았다. 그 순간 그의 젊음은 더없이 뜨겁게 타올랐다. 그러나 그 웃음 사이사이 그의 마음속에 종종 알 수 없는 공허가 스며들고 있었다. 친구들이 떠드는 소리가 멀리 메아리처럼 울려 퍼질 때면 그는 홀로 떨어져 있는 것 같은 고립감을 느꼈다. 왜 이렇게 밝은 햇빛 속에서도 내 마음은 여전히 그림자를 들이우는 걸까? 그는 물속에 비친 자신의 얼굴을 내려다보았다. 젊음은 분명 빛나고 있었으나 그 눈빛 속에는 말로 설명할 수 없는 불안이 숨어 있었다. 그 불안은 잠깐의 파문처럼 일렁이며 다시금 그의 가슴 깊숙이 내려앉았다.
저녁이 되자 마을 잔치가 열렸다. 등불이 가득 매달려 정원은 별빛처럼 환했다. 바이올린 소리가 들렸고 춤추는 발걸음들이 흙바닥을 울렸다. 그는 술잔을 들고 웃음을 지으며 사람들 속에 섞였다. 그리고 그곳에서 한 소녀를 보았다. 하얀 드레스를 입고 부드럽게 미소를 짓는 얼굴. 그녀의 눈길이 잠시 그의 시선을 붙잡았다. 그 순간 그의 가슴은 요동쳤다. 마치 세상이 멈추었고 오직 그녀의 미소만이 존재하는 것 같았다. 잠깐이라도 손길이 스칠 때면 삶 전체가 빛으로 번져나가는 것 같았다. 그는 그 순간을 영원히 붙잡고 싶었다. 단 한순간이었지만 그 순간은 그의 청춘 전체를 비추는 것 같았다. 그러나 그 기쁨은 오래가지 않았다. 그녀의 웃음은 곧 다른 이에게 향했고 그의 곁에는 공허함만이 남았다. 군중 속에서 사람들은 여전히 웃고 춤을 추고 있었지만 그는 그들 사이에서 홀로 떨어져 있는 것 같았다. 이토록 뜨거운 순간이 이토록 빠르게 식어버릴 줄이야. 그는 술잔을 내려놓고 사람들의 환호 속을 빠져나왔다. 발걸음은 무겁고 마음은 비어 있었다. 잔시의 등불은 여전히 밝았으나 그 빛은 더 이상 그의 눈에 들어오지가 않았다. 등불 아래 흔들리는 그림자조차 그에게는 차갑고 낯설게만 다가왔다. 밤길을 홀로 걸으며 그는 생각했다. 나의 젊음은 이렇게도 눈부시지만 그 눈부심 때문에 더 빨리 꺼져버리는 건 아닐까. 웃음은 메아리처럼 금세 사라지고 사랑은 손가락 사이로 빠져나가며 기쁨은 모래처럼 흩어져 버린다. 그의 그림자가 달빛 아래 길게 드리워졌다. 별빛은 머리 위에서 반짝였으나 그 빛은 멀고 차갑고 닿을 수가 없었다. 그는 하늘을 올려다보며 스스로에게 속삭였다. 산다는 것은 기쁨과 슬픔이 동시에 깃드는 일. 나의 젊음은 눈부시게 빛나지만 그 안에는 이미 그림자가 자라고 있었다. 아침 햇살이 창문을 스쳤다. 그 빛은 분명 따스했으나 그의 가슴에는 온기가 스며들지 않았다. 눈을 떴을 때 그는 이미 알았다. 오늘 역시 어제와 크게 다르지 않을 거라는 것을. 그는 몸을 일으켜 거울 앞에 섰다. 낯익은 얼굴, 피곤이 스며있는 눈, 다소 푸석해진 뺨과 얇아진 입술. 거울은 사실을 숨기지 않았다. 그는 거울 속 자신을 오래 바라보다 문득 중얼거렸다. 이 얼굴은 누구의 것일까? 나는 이렇게 살아가고 있지만 과연 내가 내 삶의 주인일까?
거리를 걸으며 그는 사람들의 얼굴을 바라보았다. 수많은 얼굴들이 스쳐갔다. 웃는 얼굴, 무표정한 얼굴, 분노로 굳은 얼굴. 그는 그 얼굴들 하나하나가 자신과 같은 질문을 안고 있진 않을까 생각했다. 저 사람도 아침마다 거울 앞에서 자신의 얼굴을 낯설게 바라보는 건 아닐까. 웃음은 짓고 있지만 마음속은 무너져 내리는 건 아닐까. 그는 사람들 틈에서 더욱 외로워졌다. 모두가 살아가고 있지만 모두가 어쩌면 제각기 다른 고독 속에 잠겨 있는 것 같았다. 어느 날 저녁 그는 홀로 방 안에서 책을 펼쳤다. 활자는 똑바로 서 있었으나 그의 마음에는 들어오지가 않았다. 그는 그 책을 덮고 방 한가운데 앉아 있었다. 방은 고요했고 시계의 초침 소리만이 공간을 가르고 있었다. 그는 그 소리를 따라가며 생각했다. 시간은 멈추지 않는다. 그러나 내 삶은 어디로 흘러가는가? 내일도 오늘 같다면 나는 무엇을 위해 살아야 하는가? 그의 머릿속은 점점 어두워졌다. 생각은 깊어질수록 무거워졌고 무거워질수록 길을 잃었다. 며칠 뒤 그는 술집에서 또 다른 이와 마주 앉게 되었다. 그 지인은 거칠게 웃으면서 말을 이어나갔다. 인생은 결국 술 한 잔이야. 쓰지만 삼켜야 되고 달콤해도 오래가지 않지. 사람들은 웃었지만 그 웃음 뒤에 번진 허무는 숨길 수가 없었다. 그는 웃는 얼굴들 사이에서 더욱 고립감을 느꼈다. 그날 밤 그는 공원 벤치에 홀로 앉았다. 찬바람이 옷자락을 스쳤다. 멀리서 들려오는 웃음소리, 낯선 개의 짖음, 바람에 흔들리는 나뭇잎 소리. 그는 어둠을 응시했다. 도시의 불빛은 멀리 희미하게 반짝였지만 그의 마음속은 어둠이 더 짙어졌다. 그리고 그는 자신에게 물었다. 나는 왜 이렇게 외로울까? 사람들 틈에 있어도, 책 속에 있어도, 웃음과 대화 속에 있어도 왜 난 언제나 혼자일까? 집으로 돌아온 그는 창문을 열었다. 밤하늘에 별이 드문드문 박혀 있었고 별빛은 멀고 차갑고 도달할 수가 없었다. 그는 오랫도록 하늘을 바라보다가 작게 웃었다. 저 별들도 혼자 있구나. 서로 빛을 보내지만 결국은 끝없는 거리를 두고 서 있구나. 그는 자신과 별들을 겹쳐보았다. 아마 인간도 다르지 않겠지. 서로가 곁에 있는 것 같지만 결국 각자의 고독 속에서 살아가는 존재일 뿐. 그는 침대에 몸을 눕혔지만 잠은 또 오지가 않았다. 고독은 그림자처럼 그의 곁을 지켰다. 아무리 눈을 감아도, 아무리 이불을 당겨도 그 고독은 지워지지가 않았다.
그리고 그는 마침내 속으로 중얼거렸다. 산다는 건 결국 고독을 안고 사는 일이구나. 우리는 서로의 고독을 채워줄 수도 없고 다만 곁을 스쳐 지나가는 것일 뿐. 그럼에도 불구하고 우리는 살아가야 한다. 아침은 또다시 찾아왔다. 창문 너머로 흰 빛이 스며들고 거리에는 발자국 소리와 마차의 바퀴 소리가 이어졌다. 늘 반복되는 풍경, 늘 되풀이되는 소리. 그는 침대에서 천천히 몸을 일으켰다. 어제와 다르지 않은 얼굴이 거울에 비쳤다. 눈가에는 깊은 그늘이 드리워져 있었고 입술은 말라 있었다. 그는 거울 속 자신을 바라보며 생각했다. 나는 이렇게 하루를 시작하고 또 이렇게 하루를 끝내겠지. 이 반복 속에 과연 어떤 의미가 숨어 있을까? 그는 도서관으로 향했다. 도서관은 여전히 고요했고 뜨거운 책 냄새와 공기가 가득 채우고 있었다. 커튼 사이로 들어온 햇살은 책등에 부서지고 여전히 그 빛 속에서 먼지가 천천히 흩날리고 있었다. 그는 철학자의 글을 읽었다. 삶은 이성과 목적 속에서 이행될 수 있다. 그러나 그는 곧 책장을 덮었다. 그 문장이 공허하게만 느껴졌기 때문이다. 이번에 그는 시인의 단편을 펼쳤다. 짧은 구절 속에 사랑과 슬픔이 뒤섞여 있었다. 그러나 그것조차 순간적인 번쩍임에 불과했다. 그는 오래 앉아 책장을 넘겼다. 역사는 영웅을 기록했지만 그 영웅들의 이름조차 세월에 바래져 희미해졌다. 의사는 생명을 기록했지만 그 기록들 또한 결국 죽음으로 끝났다. 그는 속으로 말했다. 삶은 정의 속에 갇히지 않고 노래 속에 담기지 않고 기록 속에서도 붙잡히지가 않는다. 그렇다면 내 삶은 어디에 있는가? 저녁 무렵 그는 공원으로 나섰다. 사람들이 모여 있었고 바람은 느리게 불고 있었다. 어린아이들은 잔디밭에서 달리기 놀이를 하고 젊은 이녀는 손을 꼭 잡은 채 속삭였다. 한 노인은 지팡이에 의지해 천천히 걷고 있었다. 그는 그 모든 광경들을 오랫동안 바라보았다. 웃음은 빛났으나 그 웃음의 이면에는 이미 그림자가 드리워져 있었다. 사랑은 언젠가 식고 젊음은 늙음으로 바뀌고 웃음은 언젠가 눈물로 이어지고 있었다. 그는 가슴 깊이 저릿한 감정을 느꼈다. 삶은 이렇게 덧없는데 사람들은 왜 이렇게 간절히 붙잡으려 하는 걸까? 사라질 것을 알면서도 사랑하고 끝낼 것을 알면서도 소중히 여기는 것. 바로 그 아이러니가 삶의 본질일까? 밤이 되어 그는 집으로 돌아왔다. 창가에 앉아 어둠을 한참 바라보았다. 가로등 불빛은 흔들리고 있었고 멀리서 들려오는 소리는 희미했다.
삶은 아이러니로 가득하다. 삶은 더욱 공허해질 것이다. 그는 창문을 열고 밤하늘을 올려다보았다. 별빛은 드문드문 흩어지고 있었고 그 별들은 서로에게 닿지 못한 채 끝없는 거리를 사이에 두고 있었다. 그는 또 한 번 속으로 웃었다. 인간도 별과 다르지가 않다. 곁에 있는 듯 보이지만 결국은 각자의 고독 속에 흩어져 살아가는 존재. 그가 침대에 몸을 눕혔을 때 여전히 답을 찾지 못했다. 하지만 이번에는 조금 달랐다. 그 대답 없음이 곧 하나의 대답처럼 느껴졌다. 삶은 여전히 설명되지 않았지만 삶은 여전히 흐르고 있었다. 하루가 끝나면 또 하루가 오고 사람들은 웃고 울며 다시 살아간다. 그는 천천히 눈을 감으며 생각했다. 산다는 것은 어쩌면 답을 찾는 일이 아니라 답 없는 길을 끝까지 걸어가는 것일지도 모르겠다. 그는 알았다. 삶은 아직 끝나지 않았음을. 그 질문은 여전히 남아 있었고 내일도 그 다음 날도 그의 삶 끝까지 그를 따라다닐 거라는 것을.